এক মেসাব সরল সাদা, মেসাবর বউ চালাক। ইলা আছইন না নি কুনু ঘরো বেটি চালাক, বেটা বেরেল্লা? ঠিক না, ঠিক না? আচ্ছা, মেসাবর বউয়ে মেসাবরে কইন, কামো যাও, ঘরো বইলে অইবো নি? কাম করা ইসলাম না নি? ফজরের নমাজ পড়িয়া জোহরের আগ পর্যন্ত যত কাম করবায়, পবিত্র বালা, ইটা সওয়াবো লেখা অইবো। সওয়াবর মাঝে লেখা অইবো, সুবহানাল্লাহ। এখন মেসাবর বউ চালাক, মেসাবরে কইন, কামো যাও। মেসাবে কাম চিনইন নি? না। অইলে বেটি এক মাস ধরি খালি ঠেলাইতরা। ঠেলাইন মানে ধাক্কা দিন না। কইন, আজকু রাইত মেসাবে কইন আর চিল্লাইস না, কালকু থাকি কামো যাইমুনে। বেটি কইন, বেশ, খুশি অইলাম। Very good. 3 ইঞ্চি 9 ফুট। ফজরের নমাজ পড়িয়া মেসাব কোরআন শরীফ রুমাল দি ফেসাইয়া বুকর লগে আজাইয়া পথ দিলাইছইন। বেটি কইন, কই যাও? বুলে, কামো। বুলে, কামো গেলে দা নিতায়, কাছি, আইত্তর ইতা কিতা? বুলে, চিল্লাইস না, খাইবে নে। অনো টাউনের মসজিদো হামাইয়া হুজুর কোরআন শরীফ তিলাওয়াত, নমাজ, তসবি, জিকির। কোরআন শরীফ তিলাওয়াত সর্বোচ্চ এবাদত। ঠিক না, ঠিক না? কোরআন শরীফ তিলাওয়াত সর্বোচ্চ এবাদত। ফুল ফুটে বাগানে, প্রেম হয় গোপনে। কোরআন মানো জীবনে, বেহেশত পাবে মরণে। ঠিক আছে না নাই? ঠিক। হয়। অখন মেসাব মসজিদো হামাইয়া কোরআন শরীফ তিলাওয়াত, জিকির, তসবি। আসর নমাজ পড়িয়া কোরআন শরীফ মসজিদো থইয়া মেসাব বাড়িত আইছইন। সন্ধ্যার সময় বাড়িত আইছইন, বিবিয়ে জিকাইন, কাম পাইছো? বুলে, অয়। আজকু সারাদিন কাম অইছে। পাও ইবায় দিস না, মোল্লা উল্লা বানাস না নি? ও ভাই সাব, বাড়িত গেলে বেটিয়ে কইন, কাম পাইছো? বুলে, অয়, সারাদিন অইছে। বেতন উড়াইছো নি? বুলে, না। বুলে, ঠগিলিবো নু। মেসাব কইন, আমি যে মালিকের কাম ধরছি, ঠগরা মালিক নায়। বিবিয়ে কইন, মালিকের নাম কও। বুলে, চিল্লাইস না, নাম কইতাম না। এক মাস ধরি যায়। তো জিকির, অনো গিয়া মসজিদো আল্লাহ বিল্লাহ করে। আরক দিন রাইত মেসাবরে বেটিয়ে জিকাইন, বেতন কুন দিন? মানে মেসাবে নমাজ পড়ছইন, তসবি পড়ছইন, ইটার বেতন আছে নি কোরআন শরীফ? না। বিবির কথা হুনিয়া মেসাবর চউখেদি টপটপাইয়া পানি পড়ের। চউখেদি পানি পড়া দেখিয়া আল্লায় ইলহাম করছইন। ইলহাম। বুঝো না নি? ফোন অইছে, বড় বড় বালুচর দেখতে লাগে সাদা রে, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালা। ঠিক না, ঠিক না? মেসাবর চউখেদি পানি পড়ের, মেসাবরে আল্লায় কইরা, গুলাম, হ্যাঁ, মোল্লা কও বেতন কাইল শুক্রবারে। মেসাবে কইরা, কালকু শুক্রবারে বেতন। বেটিয়ে কইন, বস্তা কটা? বুলে, যটা নেই, চিল্লাইস না। ফজরের নমাজ পড়িয়া হুজুর সিমেন্টের বস্তা লইয়া পথ দিলাইছে, খালি একটা। বেটিয়ে কইন, এক মাসে অউ বস্তা নাইতা। বুলে, চিল্লাইস না। মেসাব কান্দি কান্দি পথ দিছে। পাহাড় কে দরিয়া বানাও, দরিয়া কে পাহাড়, গরিব কে আমির বানা, বাদশা কে লাচার। ডাকাইত কে দরবেশ বানাও, এ তুমারি দান। মরার আগে প্রেমের মরা আমারে বানাও। আগে যদি জানতাম আমি প্রেমের এত জ্বালা, জীবন কাটাইয়া দিতাম নীরব নিরালা। মেসাব কান্দি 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 টাউনের মসজিদর বারিন্দাত এই বস্তা, খালি বস্তা সিমেন্টের থইয়া তাইন মসজিদো হামাইয়া কান্দা শুরু করছে। আচ্ছা, ই মেসাব ইলা নায় যে একজনরে গিয়া কইতা, "চাচা, আমার 1000টা টেকা দেও", ইটাত নায়। কইলে কার গেছে? ও ভাই সাব, আল্লাহর গেছে। আল্লাহর গেছে। তাইন বইয়া মসজিদো কান্দিরা। অউ টাউনর এক মাজন সাব বড় কুটিপতি, তার দোকানো 50 জন কর্মচারী। ই মাজনে মেসাবরে মায়া অইয়া করে, গেলে 10-5 টেকা দেয়, চাও খাওয়ায়। জোহরের নমাজ পড়িয়া মাজনের পেটো বিষে ধরছে। এমন বিষে ধরছে, ট্যাবলেট টুবলেট কুনটাই কামার না। এখন মাজনে কয়, "মুল্লাইন্তে ওয়াজ করইন হুজুর অকলে, সদগায় বলা দূর অয়।" এ কর্মচারী অকল, বেজুত মুল্লা আইলে ক্যাশ থাকি দিলাইও 20টা টেকা, আর অউ বস্তা থাকি 5 কেজি চাউল দিলাইও, আল্লার ওয়াস্তে, আল্লা আমারে মাফ করো। যেমনে মানছে, 20 মিনিটে মাজন বালা অইগেছে। সুবহানাল্লাহ। বালা অইয়া খাইছে cigarette, Benson, pipe pipe, ভাই নাসিরুদ্দিন। অত রাখে চা। খাইয়া অইয়া কয়, "এক কাম করো।" বলে, "কিতা?" কর্মচারী অকল, "মেসাব আইলে 5 টেকা দিলাইও, চাউল দিও না।" জাগাত রইছে নি? 20 থাকি 5 অইছে, চাউল বাদ দিলাইছে, আল্লায় দেখছইন নি? হুনছইন নি? আচ্ছা। 20 মিনিটর বাদে মাজনের পেটো এমন বিষে ধরছে, পাওয়ে রগে রগে, আচ্ছা, চেং মাছে, গজার মাছে, লাঠি মাছে, হউল মাছে, যেলা উবা ফাল ফালাইছে। মাজনরে ফাল ফাল হুনিয়া টাউনর ডাক্তর অকল আইছইন, আইয়া সেলাইন ভরতিরা, আল্লাহ কুটিপতি মাজনগু মরি যাবি, গর্দা মর্দা কয়, হাজার হাজার মানুষ জমছইন। তো কামায় না। আখতা মাজনে কইরা, "এক কাম করো, সেলাইন হরাও, আমি যেটা কই ওইটা করো, আমারে আল্লায় মাফ করো।" বলে, "কউক্কা।" বলে, "এক বস্তা চাউল 2 মন, এক বস্তা ময়দা 2 মন, এক বস্তা আটা 2 মন, 12টা বস্তা 24 মন, আমার গুদাম থাকি লইয়া বেজুত মুল্লার বাড়িত যাও আল্লার ওয়াস্তে।" মেসাব গো আইজ মসজিদো। মানষে কইন যে, "বাবা অকল মাজনগু বাঁচউক।" মানষে 12টা বস্তা 24 মন লইয়া দৌড় চালাইছে। খালি কোয়ার্টার মাইল ফাঁস দিছইন, মাজন বালা অইগেছে। ইদিকে মেসাবর বাড়ি যা বস্তাইন উঠছে, মেসাবর বউয়ে ঠাটা হাসি ফালাইছইন, "বাহ, আমার জামাইয়ে যে কারবার করছইন এক মাসে, 12 বস্তা 24 মন, ইলা কয়েকটা মাস যুদি করইন, তে building, sanitary latrine tight অইয়া যাইবো।" আজকু মেসাবর দাম বাড়ছে না কমছে? আজকু দাম বাড়ছে। রান্না উন্না কইরা খাবার দাবার করছইন, আর মেয়েরে কইতা, "ও বেটি ফুত, জয়তেরা, ও জয়তেরা।" বলে, "কিতা আম্মা?" বলে, "দেখ বেটি, তোর বাপ আইন না, আজকু দাম বাড়ছে না।" মানে আসরর নামাজ পড়িয়া মানুষ মসজিদে গেছইন, মেসাব আইতা কিতা লইয়া? বেতন বিলের তারিখ। মেসাব মসজিদের বারিন্দার বস্তা তুলছিলা, সিমেন্টের বস্তা বার করিয়া নিয়া বারইছইন মসজিদের সামনে। গিয়া দেখইন বুলাগঞ্জি পাত্থর, কাটা পাত্থর ডেরি, এক বস্তা ভরিয়া কান্দি কান্দি বদলাইছে। কান্দি কান্দি বদলাইছে। সন্ধ্যার সময় গিয়া বাড়িত যা উঠছইন, বেটি কইন আরো বস্তা নাইতা। আগে আইছে 12, বলে, "অউ আইলো 13।" মেসাবে তো তার নাইতা। বেটি মেসাবর কান্দো বস্তা গিয়া টিপা ফালাইছে। মানে আগের বস্তা তো গুটা নাই, তার মাঝে গুটা গুটা কিতা। দেও বস্তা খুয়াইলেই। মেসাবে কইন ইটা এশার বাদে। বস, মেসাব বস্তা লইয়া করে দিয়া লাইন দিয়া বইতাছে। এশার আজান পড়ছে, বেটি আইছইন বস্তা খুয়াইতা, মেসাব কইন অজু করিয়াও। বেটি গেছইন অজু করতা, মেসাব সিজদাত পড়ি গেছে। ইনদাল ইমতিহানি ইউকরামুর রাজুলু আও ইউহান। আল্লাহ, পরীক্ষার সময় কেউরে পাস, কেউরে ফেল দেও। আমার বউ বাচ্চার সামনে আমারে বাঁচাও। আপনে ইচ্ছা করলে পাত্থররে স্বর্ণ বানাইতে পারো। সুবহানাল্লাহ। মেসাব সইজদা, বেটি অজু করিয়া এখন বস্তা দেও। মেসাব সইজদাত গিয়া বস্তা দিয়া করে দি করলাম মন বসু। যে কয়েকটা দিনই মারি দে, ইটা মুল্লা কিদার নমুনা দোস্ত পাত্থর কতটা আইনে। ঠিক না, ঠিক না? ঠিক। আল্লাহর বান্দি বিসমিল্লাহ কইয়া যখন বস্তার মুখ খুলছে, স্বর্ণের টুকরা অকল উড়িয়া উড়িয়া পড়ন ধরছে। কাদিরে কুদরত দারি করছে খাক ইয়া কুনি, মুর্দারা জানে তু বখশি জিন্দারা বেজা কুনি। আল্লাহ সর্বশক্তিমান, জিতারে মরা, মরারে জিতা করতা পারইন, পাত্থররে স্বর্ণ বানাইতা পারইন, স্বর্ণরে পাত্থর বানাইতা পারইন। ই আল্লাহ আছইন না বুড়া অইগেছইন? আছইন। আল্লাহ আমরার লগে আছইন না নি? আল্লাহ আমরার লগে আছইন। ঠিক না, ঠিক না? মাশাআল্লাহ, আলহামদুলিল্লাহ। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুর। আল্লাহুম্মা আমিন। আল্লাহুম্মা আইন্না আলা যিকরিকা ওয়া শুকরিকা ওয়া হুসনি ইবাদাতিক। اللهم وفقني لما تحب وترضى من القول والعمل والفعل والنية والهدي إنك على كل شيء قدير. আয় আল্লাহ, আমরার পক্ষ থাকি লক্ষ কোটি সালাত ও সালাম এই মুহূর্তে সোনার মদিনাত নবীজির রওজা মুবারকো পৌঁছাইয়া দাও। আয় রব্বুল আলামিন, আয় আল্লাহ, আমরার আদরের মা বাপ কবরের গাড়াত পড়ি, আমরার আতেদি, বাচ্চাইন্তদি আতেদি, আল্লাহ, কাঙ্গাল এতিমের বেশে চাইতরা, আল্লাহ, তারার কবররে বেহেশতের বাগান বানাইয়া দেও। আয় রব্বুল আলামিন, আয় রব্বুল আলামিন, পরওয়ারদিগারে আলম, এই মাদ্রাসার জরুরিয়াত তুমার গাইবি ব্যাংক থাকি সাহায্য করো। আয় আল্লাহ, এই আতরাফর এলাকার মানুষরে মাদ্রাসার দিকে আল্লাহ মুতাওয়াজ্জে করি দেও। আয় আল্লাহ, এই মাদ্রাসার জরুরিয়াত দান করো, দিন বদিন আল্লাহ তরক্কি এনায়েত করো। আয় আল্লাহ, এই পরওয়ারদিগারে আলম, যারা নাকি উলামায়ে কেরাম মানুষে মেহনত মঞ্জুরি করতিরা, আল্লাহ তারার এই মেহনতরে কবুল ও মঞ্জুর করো। আয় আল্লাহ, মরবার সময়, মৌতের সময় নবীজির চেহারা মোবারকখান দেখাইয়া দেখাইয়া তুমি আমরার মৌত কইরো। আল্লাহ, اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. ও আল্লাহ, আমরারে গাড়ির তলে ফালাইয়া, পানির তলে ডুবাইয়া, সাপ বিচ্ছু দি কাটাইয়া, খালের পারো, বিলের পারো, অর্ধাঙ্গী প্যারালাইজ দিয়া, গর্ভবতী বানাইয়া, হসপিটালর অপারেশন রুমো নিয়া আমরার কেউর মৌত কইরো না। আয় রব্বুল আলামিন, আমরার সমস্ত গুনাহ খাতা তুমি মাফ করি দেও। আয় আল্লাহ, আয় আল্লাহ, আয় পরওয়ারদিগারে আলম, আসমানি জমিনি বালা মুসিবত থাকি আছে, তুলাবা সুলাহা, আম্বিয়া আউলিয়া, গৌস কুতুব ওলি আবিদ, হযরত শাহজালাল মুজাররদে মদির খাতিরে, কোরআনের ইজ্জতে, তুমার রহমান আর রহিম নামের খাতিরে, আল্লাহ, এই মহফিলের মধ্যে যারে ভালা লাগে, আয় আল্লাহ, তানর খাতিরে আমরার দোয়া খানরে কবুল ও মঞ্জুর ও মবরুর ফরমাও। আমিন বিরহমাতিকা ইয়া।